จะไปเฮ็ด บอกเขาเด้ เถียงกันอยู่นี่ ขาดซื้อใหม่ แบบใดวะ ยังว่าเฮ็ด น่ะ แน่ เอา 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 ถืกบ่ เอา ให้วิชาการเพิ่นนะ ตัวนี้มันต้องลงลุ่มหมดนี่ ให้วิชาการ ฮะ มานี่ก่อน แน่ บ่แม่น ยังบ่เชื่อเฮาอีก เห็นบ่ เฮาเบิ่ง นี่ เอาเลย เอา เดี๋ยวตัวนี้ ไปเลย ไปเลยบ่ เอาไปเลย ไป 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 เบิ่งแน่ เฮ็ดให้เบิ่งแน่ ข้อยก็บ่สอนก็ได้ เพราะว่าข้อยเคยเฮ็ดมาก่อน แม่นบ่ แม่น โอ้ บ่เอาเข้าใส่นี่ กำลังเว้าเมื่อกี้นี่ ยาสิบน้ำปาดยังบ่พอ ไป มา โอ้ งามขึ้นเด้อ อีหลี เฮ็ดหยังนี่ ต่างคนต่างย่างหนี เสร็จบัดนี้ ย่างหนีแหละ เปิดทางมาพี่น้องเอ้ย มาอยู่บ้านน้องจันทนา สวัสดีเด้อ บ่าวเจมส์ ฮะ ว่าหยัง สบายดีแฮงๆ เบิ่ง สบายดี โอ้ งามแท้ สบายดีเด้อ โอ้ งามขึ้นเด้อ อีหลี เอามานั่งนี่ติ สิไปไส เออ อ่ะ สบายดี สบายดี อ๋อ เฮ็ดหยังนี่ ต่างคนต่างย่างหนี เสร็จบัดนี้ ย่างหนีแหละ สบายดี สบายดี เนาะ เด้อ เด้อ เฮ็ดหยัง ลองเฮ็ดเบิ่ง มีบ่เสื้อ มี มี เสื้ออะไร นี่แหละ บ่มี เฮาบ่ทันได้ ตัวมี บ่ นี่แหละ ไปทานลงได้เลยทีนี้ อันนี้เขาเอิ้นว่าหยังนี่ บ่ ฮะ ขั้นตอน เอา บ่ฮู้ คือว่าบ่ฮู้ ไอ้น้องฮู้บ่ ไอ้น้อง ภาษาเขา เขาฮู้ จะทำภาษาเพิ่น ภาษาเองเขาฮู้ ฮะ ภาษาลาวเพิ่นบ่ฮู้ ตอนนี้ตอนได้เพิ่น เข้าใจบ่ ตอนได้ จะใส่กระเทียมกินข้าว แม่นบ่ ตอนได้ ตอนเขาทักไว้ สิเฮ็ด สิทักนะ เขาจั่งแบบนี่สิ นี่สิ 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 นี่ สลับจะบ่ อ๋อ คักเนาะ ได้ไฟล์ก็ตอนมันอยู่ในอันนั้นนะ ใน เออ ตัวได้ก็ตัวปิ้นเนาะ ได้ไฟล์ตัวเนาะ ได้ ตัวนี้ก็ตอนเรียน ตอนเรียนไฟล์ เออ ตอนสิทัก แต่ว่าให้พระบรรยายซะ บางเทื่อว่าบ่ เออ เฮาว่าบ่ถืกก็มี เอ้ย พี่น้อง แต่ว่าภาษาเพิ่นนี่ยังเอิ้นในตอนนี้ อาแบด อาแบด ฮะ อาปึ้ง อาปึ้ง ภาษาเจ้าอะนะ ภาษาเจ้าเอิ้น ตอนนี้ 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 ตอนนี้แม่นหยัง ตอนหยัง อาเบิ้ล อาเบิ้ล เกี่ยวไฟล์บ่จัก เอา คนฝ่ายดิ ฮะ คนฝ่าย คนฝ่าย แม่นเลย คนฝ่าย คน วนไปวนมา อะไรครับ ทักฝ่ายไว้ ทักไว้นะ เฮ็ดติ เอาละ เอามาเฮ็ดให้เบิ่งเบิ่ง เจ้าหน้าที่ให้บ่เจ็บมาเฮ็ด เป็นบ่ บ่เจ็บ เป็น อ่ะ ลองเบิ่งเบิ่งหั่น เฮ็ดให้แม่จันทนาเฮ็ดก่อนบาดหนึ่ง เออ นี่ แบบนี้ แบบนี้ บัดนี้ก็ตำเนาะ ไอ้น้องเนาะ ตัวนี้พอแล้วบ่ สีแดงหรือว่าหยัง จะสิใส่สีหยังหมด เด้ แบบตัวเราใส่เห็นบ่พี่น้อง บนนี้บนต่อบ่นี่ แม่น ต่อก็ได้ บ่ใส่สีหยัง บ่ฮู้ยังไป บ่สิซักสีก็ได้ สรุปว่า โอ้ น้องพิน เจ้าสิเฮ็ดหรือว่าบ่เฮ็ดก็ถาม เฮ็ดหั่นแหละ เออ แค่นี้ได้น้องพินเอ้ย งามขึ้นเด้อมื้อนี้ เออ หน้าเนียน เอา มันต่างบ่นี่ แต่บ่คือกันนี่เนาะ บ่ แต่ละอันบ่คือกันแม่นบ่ บ่คือ เขาเฮ็ดได้เนาะ จะจดไว้เด้อบัดนี้เด้อ จะเบิ่งแต่ละงานจดไว้ โอ้ ตัวนี้คัก จด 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 สี บ่ ตัวนี้ สีตัวนี้ สีเนาะ แบบนั้น มันสิงามเลยบัดนี้ จะบอก ถ้าได้เฮาต่อเอา บ่ต่อก็ได้ เจ้าก็คนเลยจะหัน เอาเบิ่ง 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 หั่น เฮ็ดให้เบิ่งแหน่เบิ่ง บัดสุดจะถึงต่อบ่ พอได้เป็นบุญตา ต่างหมู่ตัวนี้ ต่างกัน สีมันก็ต่างกัน อันนี้แบบสีแจ้ง เจ้าเคยเฮ็ดบ่ อันแบบมันมีเป็นตุ่ม เป็นตุ่มแบบหมากปัดแบบหยังหั่นนะ ส่วนติดเอา บ่ได้ติดนะ ขั้นตอนอันนั้นจะหน่อย บ่ทันฮอดขั้นตอน บ่ทันฮอดวะ บ่ ต้องหั่นเวลาโต ตัวตำนะ เวลาตำ เออ แม่น เวลาตำมันใส่นะ โอ้ เห็นแบบเป็นตุ่มๆ เอ้า อ้าว จะไปเฮ็ด บอกไปเด้ เถียงกันอยู่นี่ ขาดซื้อใหม่ เรียบร้อยบ่ ยังว่าเฮ็ด นั่น แน่ เอา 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 ถืกบ่ เอา ให้วิชาการเพิ่นนะ ตัวนี้มันนี่มันต้องลงลุ่มหมดนี่ ให้วิชาการ ฮะ มานี่ก่อน แน่ บ่แม่น ยังบ่เชื่อเฮาอีก เห็นบ่ เฮาเบิ่ง นี่ เอาเลย เอา เดี๋ยวตัวนี้ ไปเลย ไปเลยบ่ ไปเลย ไป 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 ขึ้นเทิงลงลุ่มบาดนี่ คือบ่เฮ็ดตัวแบบนั้นนะ อยู่เอาแต่แต่ มันบ่เป็น เอาแต่พาเนาะ เอาไปขับรถ ไว้อยู่ห่มเด้ อันนี้แบบใดอันนี้ เอา มีแต่คนเป็น บ่ ก็อยากให้อันนั้นเฮ็ด เอา ต่อให้เพิ่นหน่อยติ บ่ เฮา บ่ต่อก็ได้ ต่อก็ได้ ไอ้น้องเป็นบ่ ไอ้น้อง เวลาถ่ายคลิปกันนะ เขาจะเบิ่งเฮานี่บ่เป็นอยู่แล้วกับไอ้น้อง แต่ว่าใจมักซื่อ ใจมัก แบบใดไอ้น้อง เอา แบบนี้บ่เจ็บมา พูน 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 เบิ่ง แม่นอยู่บ่ แม่นแล้ว แม่น เออ นี่มันก็มีแบบมันอยู่นี่ นี่ มาเฮ็ด เอา ไปต่อแม่นบ่ ไปเริ่มบ่ ไปเลย ต่อบ่ มานี่ จะได้อีกตัวนี้ แน่ มานี่เลย เอา เอา บัดตัวนี้นี่ เอา จะได้อีกบาดนี้ เอามา เอามาที่นี่ เว็บ ตัวนี้ซ้อนนี้ ทางลุ่ม ทางลุ่ม เต้ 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 โอ้ คัก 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 อันนี้เด้มาแต่ให้อันนะตัก ใส่ลูกสาวจ้ะ เบิ่งนี่ลูก อีกบ่ก็โทษ ลูก โอ้ย เหี้ย เอ๊ะ เพิ่นบ่น้องลุง โล่งบ่ บ่ ก็สิว่าเบิ่งนี่ลูก เบิ่งนี่ลูก อ้าว นี่นะ นี่เบิ่งนี่ แม่ยังแม่ ได้แม่ เข้านี่บ่ แม่นบ่ เอาหนุ่ม เอาเบิ่งนี่ นี่ นี่ จะสอน โอ้ย เมื่อยดิ มาเบิ่งนี่ เอ้า แม่เอ้ย ถืกแล้วบ่นี่ เด้ เพิ่นนี่เบิ่ง โอ้ จันทนาเป็นบ่ เอาไปเบิ่งนี่ เอา เอาเบิ่ง เฮ็ดให้เบิ่งแหน่ เฮ็ดให้เบิ่งแหน่ จันทนาเฮ็ดเป็นอยู่บ่ สวัสดีเด้อบ่าวเมฆ บ่าวเมฆ มันไปเลย เต้ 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 ไต่มาที่นี่ เฮ็ดให้เบิ่งแหน่ เฮ็ดให้เบิ่งแหน่ ข้อยจะบ่สอนก็ได้ เพราะว่าข้อยเคยเฮ็ดมาก่อน แม่นบ่ โอ้ บ่เอาเข้าใส่ ใส่ตู้ กำลังเว้าเมื่อกี้นี่ ยาสิบน้ำปาดยังบ่ทอ ไป มาที่นี่ เออ บัดสุดนี้จะเอาเข้า อ๋อ คนเก่งยังมีพลาด นักปราชญ์ยังมีหลง เพิ่นว่า เฮ็ดให้เบิ่งหน่อยนะ ไปเฮ็ดให้เบิ่งไว้ เวลาขึ้นฮะ ขึ้นมานี่แต่ว่า บ่ได้เอาขึ้น คันใส่เสื้อตัวนี้บ่ได้เอาขึ้น คันบ่ใส่เนี่ยขึ้น เออ เอา แบบใด เอา เช็ดบาด เฮ็ด นี่คือสอดแต่ยุ่มเว้ย ก็บ่สอดตรงนี้ เออ ห่างขาดละ ฮะ ตกใจ ปลาขาน้ำปลาตอเนาะ เออ ถืกหรือบ่ถืก ไปหานั่น ไป เพิ่น ไปหาหน่อไม้ เปียก มาแกงไป ซื้อผักขะแยงเรียบร้อยแล้ว ไปคนตักมันยังไง อ้าว บ่ถืกกะแป้งเองนี่แหละ บ่แล้ว บ่แป้ง นี่เบิ่งนี่ อ๋อ ลืม ลืม จักมื้อแล้วนี่ มื้อเดียวกันแล้ว มื้อเดียว โอ้ ถักตัวนี้มื้อเดียวแล้ว บัดเฮ็ดเป็นพื้นเลยเด้ ให้มันได้แบบตัวเจ้าใส่ เจ้านุ่ง นิดนึง เอาใส่ได้บ่ เอาใส่บ่ติ เป็นเดือน บ่ใส่แต่ว่า เป็นเดือน บ่ได้ใส่ ใส่บางอย่าง เช็ดบาด ก็บ่ใส่ นี่เด้จะใส่ละเด้ เอาเดี๋ยวเจ้าส่งของก่อนนี่ แล้วแต่ ลืมมันเมานี่ ห้อยๆๆๆ อย่าเฮ็ดได้โรงงานเขาเพเด้ แม่นหยังซอแม่เลย มันอยู่เฮือน มันจะเอาอยู่เฮือนนาง นางจะเอา หัวหน้าเจ้าแม่นบ่ บ่ หน้าเจ้าอยู่ไส บ่มีหน้า บ่มีหน้า บ่ คือเด้อ เอา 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 โอ้ น้องลี่ดำหน้าเด้อ บ่ได้เฮ็ดด้นว่าติ ลืมบ่ บ่ได้ไปเลย เราบ่สบายเจ็บหัว บ่สบายบ่ ไปหมอ ลืม ตัวนี้ ตัวนี้ขาด ว่านอนบ่ได้เด้ หลายขั้นตอนเลยอาจารย์ อ้าว ตัวนี้อยู่เทิงอีก ตัวอยู่ลุ่มสิวะ เซาเลยนี่ เม็ดหนึ่งยาแก้ปวด กินเม็ดหนึ่ง ถืกแล้วบ่ มาจากฝรั่งเศส โอ้ แบบนั้นเนาะ งง งงเนาะ อันนี้ซื้อเลย ซื้อเลย ก็งงแม่บ่ ใส่เลย เซาเลย เออ กินเลย ตัวนี้ใส่แล้ว บ่ใส่อีก เพิ่นว่า ห้าก็ขึ้น ตลอดอยู่ กินลาย ขึ้น เอาขึ้นก่อน สีดอกนี่เจ็บ ข้อยลืมอะนะ แต่ก่อนข้อยเคยเฮ็ดตัวยากๆ อย่างเงี้ย ข้อยเฮ็ดเบิด อ๋อ เคยช่วยแม่บ่ กินรอดเม็ดหนึ่ง เม็ดหนึ่ง แม่ ซื้อมาเลย เม็ดเดียวเนี่ยกินล้าน นี่ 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 เฮ็ดดี เจ็บแรง ซับสีตัวนี้นี่ เศร้าเดียว เศร้าเลย เออ นี่สีเหลือง พอบ่ ออกบ่ แห้งกว่ายาแก้ปวดเนาะอีก จักเส้น 4 เซน เราจะมัวเพราะว่าย้อนเราดูเด้อ เอามัด เอาเลย อ่ะ เฮ็ดเบิ่ง เฮ็ดเบิ่ง นอน พูน โอ้ จันทนาก็เฮ็ดคือกัน คืออยู่บ่ เห็นอยู่บ่จันทนา เจ็บปวด อันนี้เป็นแล้วเด้ อ้าว ธรรมดา เจ้าเฮ็ดนั่นแหละ ใส่ปลายมัน ไปใส่เพ่น ใส่สุดเต็มสุดไปใส่ แล้ว ดำหน้าบ่ อยู่ใส่ โอ้ เป็นเสย ไปเบิ่งดีได้เด้อ งัวเขาได้เว้ย มานี้ มานี้เขาหนึ่ง หาหน่อไม้มาเลยเด้อ ไปแล้วก็หาหน่อไม้เลย เออ กระเปียง เปียง แล้วมาแล้วก็ต้ม ที่อื่นมาเยี่ยมญาติ ฮัลโหล สิไปซิเลอ ไปเบิ่งตา จะเอาก่อน เบิ่งตะกร้า มันสูงแล้วบ่ บ่ฮู้เลย จักมื้อแหละ ตะกร้าได้จักมื้อ ตั้งแต่มื้อเฮาไป วันที่ 30 สูงแล้ว ที่บ่วางกา 30 แม่น ตามไปเบิ่งเลยที่ ถือมีดไปพี่สัง ไปเอาบอนบ่ เก่าแล้ว อ๋อ เสื้อข่อยให้ซักอยู่บ่ นุ่งลองเบิ่งแล้วบ่ ฮะ ฮะ บ่ลองจะได้สิฮู้ กำลังสิถามว่ามันนุ่งได้จักโต นุ่งได้หมดอยู่บ่ ให้สิเคยด่า บ่ให้ด่า ให้ฟังเดียว เอาๆๆ คิดว่าตัวใดมันใหญ่ก็เอาให้เอื้อย โอเค ไปๆ นี่มาเบิ่งแม่จันทนา วนฝ่าย แอวยืนคนไทย สีตัวใด สีเหลือง นั่นปะ วนไปเวียนมา วนไปเวียนมา ซอยกันเฮ็ด ซอยกันสร้าง อยากเอ เส้นตังอะไรมายืน ให้มันกว้างออกหลายปานใด เมตรหนึ่งบ่ เอาแม่จันทนา เจ็บแอว จับไป ตัวนี้ก็เศร้าได้เจ็บปวด เศร้าบ่ เชื่อว่าข่อยเป็นเด้ ท่านมีอย่าง เออ เจ็บแอวเศร้าบ่ ข่อยตาม เจ็บมันเป็น โอ้ เก่งแท้ ล้างบ่เศร้าดอก เป็นหมดเว้ย ปวด เป็นทุกอย่าง แม่นอยู่บ่ เอาดี ตำนี่ได้ เป็น อ๋อ ปกติผู้หญิงเขาเฮ็ดเนาะ ตัวง่ายเด้ คันตัวยากก็บ่เป็น รักอีหยังข่อยยอม โอ้ เป็น พลัง เออ รู้แล้ว แต่ก่อนเขาว่าข่อยเป็นผู้หญิงเด้ เห็นบางทีก็เจ็บมันบ่ทัน แต่ก่อนจะเป็นผู้หญิง ยังเป็นไปทางหัน อ๋อ แต่ก่อน เรียกให้ผู้บ่าวนะ แต่ก่อนเขาว่าเป็นผู้หญิง มาฝาก เอาขึ้นมาพี่ มาฝากก่อน เฮ็ด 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 นี่ เฮ็ดไปรักษาเลย มีลูกมีเมียก็สอนลูกสอนเมียเอานะ มาเจ็บเชิงสาวเซ็งสะเซ็งหอยเกลือ บ่ใส่ได้ปะ ใส่ปะ ใส่ ก็บ่เคยเนาะครับเนาะ โอ้ เคยเฮ็ดอยู่คนเดียวเนาะ กี่แอมคอยก็มาเตียงทักกับน้องดานี่ มาเตียงลองตำเป็นเนาะ เป็นจะเฮ็ดตามเลย เป็นประจำเลย ฮะ ไปนะ ตั้งใจก็ไปเนาะ พูด กินอะไรมันแข็งหมดแล้วนะ เอาแบบนี้แล้วคัก ไปแช่บน ๆ ซ้ำสิได้พื้นหนึ่ง เปิด พี่น้อง ใหญ่แห้งโพดบ่จ๊ะ ใช้เวลาเป็นเดือนพุ้น แม่จันทนาว่า โอ้ เป็นเดือน ซ้ำเก่าซ้ำบ่าอันนั้น ผู้ใดบ่มีความเพียรมันสิเฮ็ดได้บ่เดือนหนึ่ง นั่งอยู่กับหั่นแหละ คืนเดียวก็ ตำเช้าตำแลง ตำเช้าตำแลง ส่วนมันได้อยู่ เบิดมื้อเลย แม่น เท่าไหร่จะต้องการเท่าไหร่ เอาไปส่วนมันแล้ว พอปะ ยังไงต่ออีกอะ มันก็สิแดง เพิ่นว่าซ้ำ คู่ป้ายนะคะ คู่ป้าย อันนั้น คู่ป้าย คู่ป้าย นั่นแหละ เปลี่ยนบ่ได้ อันนี้เปลี่ยน เออ อ้าว เปลี่ยน ฟันท้าย ก็ไฟ ภาษาเฮา งง จะมาเอาชุด แล้วก็จะให้เราก็ดัง ไม่คือดังไง ตำรวจทหาร มันเป็นแนวนั้นเหรอ โอ้ย เออ มันเป็นแนวนั้นได้ ตำคายบ่แม่ ฮะ ตำคายบ่ บ่ บ่ได้คาย ใส่เอง ตำนุ่งเองเหรอวะ คันคายนี่เท่าไหร่นี่ ฮะ 500,000 โอ้ 500,000 บ่ คันรุ่นรักมันรับ ล้าน อันหนึ่งได้ ระดับล้าน คันบ่ใส่บ่ ปั้น แม่นั่นนี่ได้ 500,000 ตัวนี้เก็บลาย แบบเรานุ่ง เท่าไหร่ 500,000 คือกัน ช่องคืน 500,000 แบบเป็นลมหนึ่ง ถือกว่าสินอยู่ เออ แพงกว่าสินอยู่โรงงานเนาะ ใส่กับชุด กับเสื้อ กับเสื้อ ถ้าห้าแน่นี่ไม่ได้สองผืนนี่ เนาะ 500,000 ได้สองผืน จะเล่นได้ คันบ่เป็นได้ นี่สองผืนบ่นี่ คนที่คันอยากไป เออ สองผืนเลย คันคนอยากไป ให้น้องหูมืดเว้ย คันมืด ตักอะไรนะ เจ้าใส่นะ หาใคร บ่ยิง บ่ยิงนะ เจ้าเตะสุดตา ผู้บ่าวเตะใส่ ไปอะค่ะ ผืนละ 500,000 คันขาย ไปแล้วบ่ แต่ก็ยากเติมเนี่ย ไปแล้ว เดี๋ยวไปนำ ใกล้บ่นำ ไกล นานบ่ นี่ที่ หน้าเสาปิ่น ที่ภาษา เออ หลัง บ่ฮอด ใกล้พี่ภาษาบ่ ใกล้เนาะ ใกล้หน้าน้องหอมเนาะ แม่น ใกล้พี่ภาษา เจ้าเคยไปบ่นะ ไปหาหลวงไปเที่ยวกับน้องหอม ไปเที่ยว เดี๋ยวนี้จักยังจักบ่เนี่ย ข้อยก็มักไปเลาะหาเนี่ย ดอกกระเจียวบานอีกไม่นาน ก็คงสิเฉา ไป ผู้ใดเคยเห็นแหน่พี่น้อง อยู่ฝั่งไทยมีบ่แบบนี้ มันแซ่บเนาะเจียว แม่น แต่ว่าพวกอยู่อันนั้นฝรั่ง อยู่สหรัฐเขามักเด้ เออ เขามัก ไปซื้อเอาอันนั้นไป งานสีมือแบบนี้ แซ่บจังเจียว เขาอยากได้แบบเจ้าสามารถตำแบบผ้าแพรได้บ่ ไปอยู่ไหน ฮะ เด็กน้อยดิ เป็นแพรบ่ เออ เฮ็ดเป็นแพร เฮ็ดเป็นแพร ถ่ายเด็กน้อยทำ อันนั้นนะ ไปเว้าแล้วว่าเด็ก อิหยัง สองคนสามคนก็อย่านะ เพิ่นแนว เฮ็ดเป็นแพรผ้าพันคออิหยังก็ได้ จื้อนาแล้วเนี่ย แม่น้องพิน เอ้ย แม่น้องจันทนา ได้ แค่เบี้ยงก็เฮ็ดได้เหมือนกัน เนาะ เฮ็ดหลากหลายหั่นนะ เสื้อทรงเขาเฮ็ด พวกอยู่อันนั้นเขามักงานแบบนี้ อยู่ทางบ้าน ลาวนอกหั่นนะ กูมุงหัตถกรรมนั่นนี่ ตำซื้อ จะโดนเก่าบ่ เฮ็ดผ้าปูโต๊ะก็ได้ อยู่นี่แหละ เออ ผ้าปูโต๊ะเด้ เฮ็ดงามๆ เป็นสีเดียวหมด แล้วก็มาเฮ็ดลวดลายอีก เป็นดาว เป็นสังบ่ คือสิคัก จะเฮ็ดได้บ่แบบนั้น บ่ได้เฮ็ดหั่น ผ้าปูเท้าอันคือสิแม่นเฮ็ดได้เฮา อันนั้นปูโต๊ะ นี่ลักษณะตัวอย่างว่าสีแดงนี่ เฮ็ดผ้าปูโต๊ะนี่ แดงหมดเลย แล้วจะมาเฮ็ดลาย แทบจะเบี้ยงยัง เอาบัดสินจะได้ลวดลาย มุยุมุยะปานนี้ยังเฮ็ดได้ เออ ตัวนี้เฮาก็ซับสีอยู่นี่เลย ก็เฮ็ดผ้าปูโต๊ะคือกัน แต่ว่าส่วนหลายก็เห็นแต่พวกต่างประเทศและเพิ่นก็ได้ แม่น อีหลี เพราะว่าช่วงนั้นข้อยอยู่ร้านอาหาร พวกฝรั่งเวลาเขามาเห็นผ้างามๆ จั่งเขาอยากได้ แม่น ภาษาน้อง ข้อยสิไปเก็บลายหั่นคืนหนึ่ง เขาว่าตัวเองสิเอา 2 ล้าน คนขายตำยาก เก็บลาย เก็บลาย สับลายหยัง อันนี้จะบอกหาอยากได้ งานแฮนด์เมด งานฝีมือพี่น้องเนาะ ไผก็ต้องการ ต่างประเทศเขามัก คันตำหลากหลายนี่แฮงคักเด้นี่ อันนี้ตำแต่ซี้น เจ้าก็เป็นบ่เจ้าหั่น กับเพิ่นนั่นแหละเป็น อ๋อ ข้อยผู้สอนเพิ่น โอ้ สอนเฮา ครูเด้นี่เนาะ เป็นครูเนาะ ฮะ บ่ไปใส่ดอกบ่จิแต่มาตะกันดอก ครูแม่จันทนา มานอนอยู่กันเอาลงให้หากิน ไว้ เราเฮ็ดไว้นะ เราให้วันหนึ่ง สองเส้น บัดแม่น้องพินลาวก็ตำคือกันบ่ บ่ ตำคืองานลาวก็ตำ บัดอันนี้แนวใดอันนี้นี่ นี่ ตัวนี้แบบห่ออันนั้นคอตัวนี้ อ๋อ แบบนั้น ผู้ใดบ่เคยเห็นนี่มาเบิ่งเด้อพี่น้อง ก่อนสิเป็นสิ้นแบบแม่จันทนาใส่ ก่อนสิเป็นสิ้นของชนเผ่า เอกลักษณ์ ขั้นตอนต่อคนขาย หัตถกรรม คืออ้ายนี่ไปนั่งเนี่ย บอกเราพานอนเนี่ย นอนหนักเนาะ ลวดลายนี่แบบนี้แหละ เอ้า มันบอก สวยบ่พี่น้อง นี่ ประมาณนี้ วนไปเวียนมาหมดมื้อแบบนี้ แต่ 9 โมงเลยหั่น อ๋อ สองคนแต่ 9 โมง หากเพิ่นกะว่าตัวเองเจ็บแอว บางคนก็เจ็บแอวคือกัน ก็บ่ไหว เต็มเลยบ่ คันบ่ไหวหั่นกะแต่ 8 โมงก็ฮอด 12 โมงก็แล้ว 20 2 โมง 1 โมง 40 60 เฮ็ดไวสองคน 80 ได้บ่เมตรหนึ่ง นี่ ได้บ่เมตรหนึ่ง บ่ได้ ได้ ได้ เมตรหนึ่งเท่าไหร่ ร้อย อ๋อ ฮะ เลิกอยู่ เมตรหนึ่งร้อยบ่ เมตรหนึ่ง เออ แม่น ร้อยอีกอัน นี่ 20 40 60 80 100 แบบคือข้อยเย็บสิ้นข้อยแทกแบบคนสูง คนลุ่ม 30 32 บ่แม่น ลึกแหละ 32 132 มันฮู้แล้วว่า บ่แม่น 132 หั่นข้อยยังบ่ฮู้ว่าเมตรหนึ่งหั่นจักสร้างนี่หั่น มันฮู้ว่า 13 ปี 2 ปี ฮู้อายุมันแน่นหนา โอ้ ข้อยก็ต้องการให้การ 90 ซังติเมตร 100 อันนี้ก็เอาปานน้ำมวยหนึ่ง คือกัน เมตรหนึ่งถือว่า 100 เนาะ บ่แม่น แม่น แม่น ก็ 100 แม่น แบบบ่ค่อยเคยเฮ็ดสิ้น เฮ็ดสิ้น คันคนสูงมันเขานุ่ง 32 แต่ว่าเรือนใหญ่เลยค่ะ ตีนมันบ่ จะว่า 32 บ่แม่น เลิก บ่เลิกเด้อ เลิกมัน เออ 32 นี่ 20 30 ส่ำนี่ 32 ฮะ คืบป้าย อันนี้ 20 หวะ แม่น คืบหนึ่งก็ 20 สองคืบก็ 40 บ่แม่น ฮะ ถ้าอันเบื้องตัวน้อยๆหั่น ตัวเสื้อแมทตัวเบื้องน้อยๆหั่น ตัวบ่ค่อยนับหั่น เบื้องตัวใหญ่ๆ เล็กๆ ตัวใหญ่ๆ แอวบ่ ไปหอมแอวนี่บ่ แบบคือหอมแอวหั่นกะ มันมีแต่รูปเรานี่ คือ แล้วก็มัน 30 เราถ่ายหรือบ่ถ่ายเรา 30 แม่น หน้าปกสำคัญที่สุด หน้าปก ซ้ำน้องประมาณ 20 27 แต่ละคลิป น้อง สมมุติว่าแท็กสิ้นแท็กอันนั้นเลย แท็กส่ง ก่อนเฮาสิไปเมือง มันบ่ได้ อ๋อ โอ้ ลงมือเองเลยบ่อาจารย์บัดนี้ อาจารย์ลงมือเอง สอนเพิ่นแต่ละเทื่อกะมีแต่ มีแต่เจ้าหั่นแหละ เออ เนาะ มีแต่ข้อยไปสอน น้องลี่เป็นบ่ บ่ บ่สอนลูก อ่ะ สอนลูกติสืบทอด เบิดได้จักหน่อยไหนเจ้าบ่ ข้อยบอกให้ลาวคนฝ่ายบางที เรามาลิ้นดีๆ ก็นะเจ็บหัว เขาให้สืบทอดได้ แม่น ถ้าเฮาบ่สืบทอดมันสิหมดไปเลยเด้ ก็แม่นนั่นแหละ เรื่องแนวนี้แหละ เยาวชนนี่แหละ น้องด้าก็บ่ได้เป็นปานใด น้องด้า ตำได้บ่ได้หน่อยหนึ่ง ลงๆ ผิดๆ นั่นแหละ น้องหอมก็คือกัน เห็นคำมากดก็มักนุ่งเข้าวัด ตัวมันเป็นลวดลายงามๆ เขาสั่งเอา ผู้เป็นนี่ลอก็คืออยู่บ้านเห็นมีแต่น้องบ้อง น้องเห็นตำ น้องบ้องตำ แอบแต่น้อยเป็น นี่จะบ่แอบลูกเจ้า เจ้าบ่อยากให้มันเฮ็ดบ่ ผู้เป็นน่ะเนาะ อยู่กันดอนกะ ฮะ ผู้เด็กน้อย ยากแน่เนาะ เด็กน้อยอยู่กันดอนนี่บ่เฮ็ดบ่ วัยรุ่นนี่นะ เฮ็ด มีผู้เฮ็ดบ่ มี มี มันเป็นหยังขาดบ่ บ่แม่น บ่ทันได้ต่อ เออ ว่าสิต่อ เขาจื่อแหละ ใส่สมองเขาก็แป๊บเดียวปุ๊บปั๊บปุ๊บปั๊บ เคยเฮ็ด เฮานี่มัดมือมั่วอยู่ บ่ติแล้วนะ บ่เคย บ่เคยหั่นกะ ประสบการณ์จักปีแหละ เอื้อยอันแต่ยังเป็นสาว พุ้น แต่ยังเป็นสาว แม่น แต่ยังน้อยหั้นนะ แต่ยังน้อย เออ เจ้าก็สอนแหน่ เจ้าได้หมดแหละ สอนลูกสอนหลาน แต่ยังน้อยอายุ 7-8 ปีก็เริ่มเฮ็ดอันนั้น เพิ่นว่าลูกว่าลูกอยู่ใกล้ๆ สิให้เพิ่นเนาะ เพิ่นมักแน่ อันนั้นบ่ว่าเนาะ สลาดได้ลูกไอ้หนุ่ม บ่ให้อยู่มาเฮียนนำ ใกล้โพด หาแต่ เอาอยู่หั่นบ่มีบ่ บ่ได้ น้องตา ชนเผ่าบ่คือกัน บ่ อยู่บ้านห้วยทรายก็เห็นมีเด้ มีเด้ คนอยู่บ้านห้วยทราย ก็มีคือกัน ตามบ่แม่นแนวนี้ มันต่างกันเหรอ เขาเหยียบเอานี่ นั่นนี่ก็มีเฉพาะชนเผ่ากระตู่อยู่บ้านห้วยทราย มี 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 โอ้ ห้วยทรายกับพุ้น แม่น กลุ่มหัตถกรรมอยู่บ้านห้วยทรายก็มี แม่น อยู่บ้านเฮานี่มี อยู่ห้วยทราย เออ ทางข้อยมีแต่ดอกจึง แม่น ทางดอกจึงหั่นก็ตำคือกัน ข้อยก็เห็น อยู่ แต่ว่าเขาแบบเหยียบเอา เออ แม่น คนลาวบางคนก็ยังเฮ็ดอยู่แนวนี้ บ่แม่นเผ่าดอก คนลาว เผ่าตะเลียง ข้อย เผ่าลาว เขาก็ตำ ครับ ข้อยเห็นคนลาวอยู่ปากเซ อยู่โพนทอง เอาตีนเหยียบเอา สิเฮ็ดตุ๊บตุ๊บตุ๊บ ตำฮูกบ่ แม่ข้อยเป็น อันนี้ก็เป็น แบบนั้นก็เป็น ตีนเหยียบเปลี่ยนสลับไปสลับมาอยู่ กรอกแกรก กรอก เอิ้นว่าตำพื้ม ตำกี้ ตำพื้ม บ่ ตำพื้มบ่ ตัวนี้ตำฮูกบ่นี่ อันนี้อันตำใส่แอว อันหนึ่งอันตำกี้ ตำพื้ม แบบคือเขาเหยียบอัน แม่ข้อยเป็นเบิด โอ้ โอ้ สมพรจะจังเป็นเนาะ แม่ข้อยรุ่นเหยียบเป็นหยังก็มี ตอนบัดย้ายมาบ้านใหม่เรา ผู้ใดบ่เคยเห็นเนาะ อันนี้ก็แบบ เราเศร้าเลย รักษาไว้เนาะพี่น้อง วัฒนธรรมก็ว่าได้ เตียงนอนเซย หัตถกรรม แม่น ข้อยเฮ็ดเตียงนอน งานแฮนด์เมด งานฝีมือพี่น้อง โอ้ แม่ เบิ่งเอาเด้อ ขั้นตอน ยังมีเลยหั่น คันได้เห็นการตำฮูกคือสิคักพี่น้อง เออ การตอนตำ ขั้นตอนตำ ปึก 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 นี่ก็ยากกันละ สลับขึ้นสลับลง ก็ยังเฮ็ดกรอบแกรบกรอบแกรบอยู่ เวลาตำ ช่วงนั้นเอื้อยก็ตำกับ ผู้ชายมีบ่อยู่นี่เขาตำ เนาะ เพราะแบบนี้อันผู้ชายบ่ได้ตำค่ะ แต่กระเทย เขาตำ บ่ เหยียบ ส่วนหลายกระเทยเลยเนาะ กระเทยเราบ่ได้ตำให้กระเทย คันอยากตำก็ได้คือกันแหละเนาะ ได้ค่ะ ทางบ้านเฮาอันพวกผู้ชายอันเขาบ่ให้ตำ คลำ คลำ เป็นคนขี้คร้าน คนขี้คร้าน โอ้ย ผู้หญิงเด้อซั่น บ่แม่น มันบ่แม่น บ่แม่นประเภทอันนั้น ตัวนี้ผู้ชายเขาบ่ให้ตำคลำ อ๋อ ฮีตคอง แต่ที่แต่ก่อนนะ เขาเคยเล่า นี่บ่เจ็บเด้อซั่น ว่าเฮ็ดเป็นคือกัน เป็น ฮะ คืออันนี้แหละ อันนั้นเลย เป็น ผีฮูกเข้าสิงเด้ เขาเห็นบ่ ผีฮูกเข้าสิง โอ้ ว่าไปเลยบัดนี้ ผีฮูกเข้าสิง แบบลิ้นคือเบา อันนั้นบ่เจ็บคนลิ้นอันนี้สิเป็นหยังหัก สิเฮ็ดอันนี้อันนั้นบ่ได้ โอ้ คือเฮาจับนั่นนี่บ่เป็นหยัง บ่เป็นหยัง จับว่า อันเฮ็ดจริงจังให้ได้เป็นผืนนี่บ่ได้แม่นบ่ แม่น อ๋อ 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 ถ้าว่าบ่ไปเวียกไปงานนะ คุมเฮ็ดตัวนี้บ่ได้ ผีฮูกเข้าสิงเขา ผีฮูกเข้าสิง เสร็จบัดนี้ ลายเส้นเด้อเนาะ อ้าว เข้าสิงเลยว่าบ่ได้เฮ็ดเวียกเฮ็ดงานนะ เขาคนขี้คร้าน โอ้ มีแต่คุมอยู่ตัวนี้นี่ ไปห้องเตรียมเมียนี่ ขึ้นมา ขึ้นมา มีแต่ดึงแล้วตึงตัก ตึงตัก ปัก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  กรอบแกรบกรอบแกรบ ไหนหน้าตากาบ่ไปแล้วบาด เดี๋ยวผู้หญิงเขาดูกลัวอีกบาด นี่แหละพี่น้อง มาแต่เวลาว่างเขาเฮ็ด เบิ่งกันว่าซอยบ่ ใช่ นี่ก็ได้เฮ็ดเองที่บ้านนะบาด ตายท่านผู้ชมเบิ่ง ผู้ใดบ่เคยเห็นเบิ่งกันเด้อพี่น้อง วิธี ได้สองยมทายจังอัน สบายดีอะเนาะ ฮะ สิไปทางใดต่อบัดนี้ อ่ะ สบายดีพี่น้องเอ้ย จักแล้วจักไปทางใดแหละ มาเยี่ยมมายามนี่แหละ เยี่ยมมายาม ไปก็คือเห็นแหละพี่น้องเอ้ยเนาะ จักสิว่าแนวใด จักมื้อใดแหละสิปิดตำนานลาวใต้กัน ว่าอยู่ว่า สองไผก็พอแล้วเดี๋ยวนี้ ไปไสมาไสก็ย้าน มีไผนี่ มีเจ้าบ่ ย้านนี่เนาะ ถ่ายหยังก็ยากเลย สองบ่าวน้องเองครับ มีสองเดียวบัดนี้ คันไปก็แล้ว สามสิมาตั้งซองใหม่ก็ 6 เดือนพุ้นจึงได้ แต่ว่าสิไปหาซื้อเอ็กเซนเขาก็ โอ้ บ่ไหวแล้ว หมู่ขายก็แพง แม่นบ่ แม่น บ่ได้ขายถูกเด้ ขาย 50-60 70-80 ล้าน หาใช้เงินเนาะ น้องเมฆเนาะ แต่ว่านั่นแหละ ซื้อแล้ว จบ สำเร็จ ยังเนาะ มีแต่เราติดตามเบิ่งตามส้มเพิ่นแหละพี่น้องเนาะ ว่าทีมงานสิไปไส โดย มีแต่เบิ่งเขาตำอิหยัง ทอผ้าเบิ่ง ทอผ้า ทอผ้า เดี๋ยวทอผ้าเนาะ ต่างหู ต่างหูทอผ้าเนาะ แล้วก็พอกินข้าวกินน้ำเข้าเท่านี้แล้วก็กลับเนาะ พ่อแม่หิวหรือเปล่า เออ นะ อยู่ดีมีแฮงเด้อพี่น้องเด้อเนาะ ขอบใจหลายทุกคนที่เข้า โดย เบิ่งและก็ติดตามนะ สำหรับคลิปนี้บ่าวจันก็ขอตัวลาไปก่อนพี่น้อง ขอบใจหลายที่เข้ามารับชมเด้อ อยู่ดีมีแฮงหมดสู่ทุกคน บาย เนาะ